ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับคุณพ่อสนอง หรือว่า ส.สนองเฮานี่เองเนาะพี่น้องเนาะ กับหนูตกกำพอดีพอดี ลงกระทะไปพี่น้อง สูตรนี่สูตรไผสูตรมันเด้ ขั่วหนูจริงๆ บ่ตายตัว ม่วนว่าสูตรขั่วหนูยโสเนาะพี่น้องเนาะ คันลาบงัวยโสนี่เฮ็ดคือกันอยู่ อันนี้สิบ่ใส่น้ำมันเลย บ่ใส่หยังเลย น้ำก็บ่ใส่ ใส่อยู่ สิใส่อยู่ ขั่วซะก่อนสิใส่ เพิ่นมีผักขม โอ้ ขั่ว สัวซะก่อน จังซี่เลยน่ะ ขั่วให้มันสุกเลยนะ ด่วนๆ พี่น้องผม มีแนวนี้เฮ็ดกินด่วนดอกนี่ ขั่วหนูพี่น้องผม โอ้ จามกับเจียว หาไปนำ ขั่วไปนำ กินไปนำ พี่น้องผม สุดยอด อยู่นี่พี่น้องเอ้ย เอา ผู้ใดเรามานั่น อ.บุญเลิศพี่น้องผม อ.บุญเลิศก็มาร่วมสมทบทีมแล้วเนาะพี่น้องเนาะ คุณพ่อสนอง ขวดบังใหญ่ บังใหญ่ บังใหญ่ คุณพ่อ จัดบักเหล้าเหล็กมาบังใหญ่เฮา คันบ่แซ่บกับป่วยทอดล่ะพี่น้องผม คันปานนี้แล้วเนาะพี่น้องเนาะ สุดยอด จังหวะฝีมือไปเลยทีเดียว เฮาสิขั่วใส่ผักขมพี่น้องมื้อนี้ บ่ได้น้องพร สิใส่ผักขมงามๆ แทนเนาะพี่น้องเนาะ ถ้ามีน้ำล้างครก สูตรพ่อใหญ่สนองบ่คือผู้ใด ขั่วลูกเดียวนี่ ฮะ ขั่วลูกเดียว สุกแล้วนี่ คันแม่นทิดบุญจันทร์ซ้ำนี่สุกแล้วว่าซั่น ว้าย ใส่ชูรสน้ำปลากินเลย สักครู่เนาะพี่น้องเนาะ ไอ้ เป็นหยังคือว่าพ่อ คุณพ่อ คือว่า อ.บุญเลิศเฮาอยู่ทางไอ้ส่งประชาที่ไอ้ตีนบันไฟล่ะครับ เลิกไปแล้ว ฮะ เลิกไปแล้ว นอนอยู่บ้านแล้ว เลิกไปแล้วบ่ครับ โอ้ย ขี่รถไปคู่มื้อว่าสิไปทักไปทาย บ่ ไปแล้ว เป็นหยังครับ เป็นหยังสาเหตุเลิกไอ้ มันคนเว้านั่นเว้านี่ คนเว้านั่นเว้านี่บ่เข้าหูเฮาเนาะคุณพ่อเนาะ เข้าหูเฮาไปพักผ่อน เฮาไปพักผ่อนซื่อๆ ก็ว่าเฮาไปจีบสาว เออ นี่ล่ะพวกบ่จักพวกล้อเล่น คนบ่มีเหตุผล เว้าไปจงเดชไป ครับ คืออธิบายนี่เลยคุณพ่อ เฮาไปเล่น เฮาไปม่วน เฮาอยากไปพักผ่อน บ่แม่นไปจีบสาว เออ เพราะว่าทางนั้นมันเงียบ มันเป็นอากาศ เป็นหยังคนคือว่าคุณพ่อไปจีบสาวบ่า สาเหตุมันคือได้เป็นจังซั่น กะจักมันแล้วปากคนเนาะ โอ้ย มา มันบ่ฮู้จักเหตุผลเฮา มันก็เว้าเฮาไปตั๊ว ครับ เป็นตาซัง ครับ แปลว่าเขาบ่เข้าใจเฮาเนาะคุณพ่อ เขาบ่เข้าใจ จังว่านอนอยู่บ้านเฮาดีกว่า บ่มีผู้ว่า ครับ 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 มาว่าอยู่บ้าน สายปากมันระบาด เบ้ย เอาจริงเลยคุณพ่อ โมโหเลย หวานปากมันปากฉีกน่ะ เว้าไปทั่วหลายก็บ่ไหวเนาะคุณพ่อเนาะ โอ้ย ครับผม มันจักเหตุผลเขาก็จังเว้าแหม บ่รู้จักแล้วเขาเว้า มันเป็นการติฉินนินทากันตั๊ว อีหยังครับนี่ คุณพ่อสนองใส่ลงไปอีก บู๊ หมูตัวทอปอมือพี่น้องผม โอ้ย มันเหี่ยลงซื่อ โอ้ย แบบนี้เจ้าก็ใส่แต่น้ำปลาหน่อยๆ มันก็แซ่บล้วนแล้วเนาะ ใส่อีหยังอีก แต่ หนูบ่นี่ ครับ เอาบ่ ก็บ่บอกอ้าย อันนี้เรามาแต่ไสบุนี่ก็ได้ ตู้เย็น อ๋อ แต่ว่าตัวเดียว ตัวเดียว สั้นโว้นกพิราบก็บ่ถืกนั่นเด้ ว่าสิเอามาใส่กันก็ได้ จักสิว่าจังใด ปลาก็สิได้ไปแย่ไข่มดแดงกับไอ้ทีมงาน แย่ทางไหน ครับ ไข่มดแดง แย่ทางไหน คุณแล้วทางห้วยพ่อการพุ่นล่ะคุณพ่อ คุณพ่อเฮาทีมงานผู้เฒ่านะพี่น้องผมมื้อนี้ ใส่ลงไปครับผมพี่น้องผม คันบ่ขมบ่าวมียอมให้ฟันเลยเนาะพี่น้องเนาะ ขั่วหนูแบบย่อมๆ ของคุณพ่อสนอง มันสิเป็นหนูเฒ่าดอกนี่ แม่นบ่ไผ หนูเฒ่าแม่นบ่ หนูเฒ่า คันหนูใหญ่มันก็สิลูกเดียวใหญ่กว่านี้ แต่นี่มันเป็นหนูเฒ่าพี่น้องผม ได้ทีแล้ว แต่ว่าถามว่าความแซ่บก็สิแซ่บคือเก่าหั่นล่ะเนาะพี่น้องเนาะ ถามว่าความแซ่บ แซ่บคือเก่า คุณพ่อสนองลายสก๊อต รับประกันซ่อมฟรี ส่งกะฮาดพี่น้องผม บ่ธรรมดา คันอินดี้บ่พอนี่ อย่าไปว่าให้ลาวพี่น้องผม ต้องอินดี้ให้พอ ส่งลาย เสียสก๊อต ส่งฮาด นั่น บาดก็เสียลายสก๊อต ใส่กระดุมพร้อมสองข้าง หมู่เจ้าสิเอาส่ำใดกับการแต่งตัว ใส่กระดุมคอจำมับอีก เอาเท่ครับพี่น้องผม อินดี้ให้พ่อ ซิมเบิ่งเป็นจั่งใดครับผม บ่าวมีสิได้ซิมนำ มันก็เสียบ่รู้แล้ว คันหลายปานนี้สู้รส ไปทางเข้มพุ่นดีกว่า เอ้า เจ้าตำใส่เกลือหลายอยู่บ่ โอ้ บ่เหลือน้ำปลาใส่หน่อยๆ หนึ่งดิ เดี๋ยวทอดเดี๋ยวนี้ สู้รสใส่บักหลาย เต้าเราสิตำเคียงใส่เกลือเดี๋ยวนี้ น้ำปลาไอ้นี่เข้ม ๆ ต้องวิธีแก้ไขต้องเติมน้ำพี่น้องผม พอเดือดก็สิเอาน้องพรบ่ได้ใส่ ใส่ผักขมแทนเด้อพี่น้องเด้อ สูตรพ่อใหญ่สนองขอขมธรรมชาติว่าซั่น ห้วยบ้วยเว้า สิ่งที่เฮาพลาดบ่ได้พี่น้องผม ต้องเป็นสิ่งนี้พี่น้อง ขนาดพ่อใหญ่หนองยังต้องใส่เนาะพี่น้องเนาะ น้องพรพี่น้องผม เอาจัดไป เอาเลยเด้อนี่ คันเดือดจั่งซี้แล้ว คันว่ามันเข้ม แกงหนูคักๆ เนี่ยๆ นี่ล่ะ สูตรพ่อใหญ่สนอง ไม่ทำอะไรเลยบัดนี้ เอาหลายก็ต้องเอาไปสดพอดีละ พอดี พอดี ซิมเบิ่งไหม อ้วนเท่าไหร่อ้วน ถ้วยหลายอยู่ ง่อยๆ มาเด้อครับ น่ะ เป็นจั่งใด ใครเนี่ย เข้มบัด ว้าย มันเป็นจั่งใดอันนี้ เอาเป็นตาเงือดเท่อันนี้ โอ้ย เทน้ำออกมันก็บ่ได้แล้วเนาะ กินกับข้าวเหนียวดอก ดีเข้มไปอีกเลย เข้มบ่ มันบ่แม่นเข้มหยัง มันเข้มเกลือ มันบ่แม่นเข้มน้ำปลา ลักษณะเข้มเกลืออยู่กับเคียง นี่ แต่ว่ากินได้นี่ ปิดเลย เดี๋ยวจะไปไอ้นี่ คันจะไปใส่อย่างอื่นบ่ได้ ชูรสเพียงพอ ปิดแก๊ส ปิดแก๊ส ปิดทางไหน กินได้ กินได้ กินกับข้าวพอดี ก็บ่เข้มนะสิ ห่วย มันพอดี สดน้ำโกโก้ สดน้ำโกโก้ พี่น้องผม กับขั่วหนูสูตรคุณพ่อสนองเนาะ พี่น้องเนาะ สูตรเข้ม สูตรเข้ม บ่เข้ม กินได้ กินแต่ตอนบ่ได้ตัว ว้าย สดน้ำโกโก้คือเก่าน่ะ ตักไป ว่าสดน้ำก็แซ่บเนาะ แม่นครับ ถ้วยหนึ่งพอดีเต็มๆ เลย จัดไปพี่น้องผม เอาน้ำดีกว่า โอ้ย ของเอาแล้วเนาะ ใส่น้ำไปให้เบิดเลย ผู้ใดบ่กินผมกินเอง เว้าเข้มซื่อๆ ดิ อัน คือมันกินได้พอดีนั่นแหม น้ำมันนั่นแหม น้ำขวด โอ้ บักสองซาวบ่ บักสองซาวแล้วแต่ครับ มีก็ได้ บ่มีก็ได้ เอาแต่คุณพ่อเป็น ครับผม เพราะว่าสาขาเฮา อ.บุญเลิศ เฮานี่ต้องยามมื้อเช้าต้องแก้บักสองซาวเนาะครับเนาะ ศูนย์ว่าให้คน คนว่าให้ว่าไปจีบสาวว่าซั่น รับบ่ได้ มาบอกลูกบอกหลานไปจัดให้แน่นาว่าซั่น เฮ็ดจั่งใดล่ะหั่น อ้วนจัดไป ตอนแน่ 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 อุ้ย ซิมน้ำ ไปหาสดน้ำ เว้ย ตึงลงไป ตอนใหญ่ ๆ ว่าซิมน้ำก่อน อ๋อ ซิมน้ำก่อน ครับผม เอา ยกไปใส่กระเพาะวันก็ได้นะ ทีมงานเฮาพี่น้องผม พ่ออ้วนเนาะครับเนาะ อาจารย์อ้วนของเฮานี่เอง โอ้ แซ่บเลย เป็นนี่เป็นอาจารย์ ผมบอกแล้ว มันก็บ่ได้เข้มแบบน่าเกลียดอีหยังนั่นแหม คือก็สมมุติว่าเฮากินกับข้าวก็คือมันโอเคโลดแม่นบ่ครับ มันสิคิดหลายไปเอง เอามา พามีซิมให้เบิ่งพี่น้องผม ขั่วหนูแซ่บๆ พี่น้องเอ้ย บ่แซ่บป่วยอีกแล้ว หาขั่วแหน่ หาแหน่ ขั่วแหน่เนาะพี่น้องเนาะ ต้องหาแหน่ ขั่วแหน่ บ่ไปบ่เฮ็ดงานน่ะ ได้ละ บ่ บ่เป็นก็ได้หลาย ลุยพี่น้องผม ฮะ เนี่ยไป บ่ไปบ่เฮ็ดงาน ว่า แม่ควร มาอาจารย์ ไปแต่งตัวมา กินได้จังได๋ แล้ววัน ครับ วันหนูบอก ไม่แยกไข่มาแดงนี่มันจะได้หลาย ต้องกินกับกระโดนน้ำพี่น้องผม ยิ่งก็เอาหมด เนี่ย เออ เอาไปขนดิน เอาแม่นทอน จัดไป ขนดินขนทราย ยิ่งตามบ่ได้สันหนองหั่น ยิ่งตาม บ่ได้สันเลย บ่ได้เลียความ อาจารย์เอ้ย ถือผู้ใหญ่หุ้มนี่เจ็บปวดเลยเด้พี่น้อง เอา เอา เสิร์ฟ กิน กิน เสิร์ฟผู้ละคำสองคำ โอ้ ยังระบาด แซ่บเนี่ย เออ แมว เอา เอาไว้ ขั่วแมว แมว ขั่วแมว โอ้ย แมวเนาะ เดี๋ยวสิไปเอามาให้ คันมักแมวน่ะ แมวบ่เอิ้นแมวนะ พวกเฮ็ดงานนำกันเขาเป็นห่วงมัน ลุยพี่น้องผม ลงไปลอย เอาพี่น้องผม จวดจวดกับทีมงานผู้เฒ่าเฮาสามคน อายุรวมกันประมาณ 300 ปีเนาะพี่น้องเนาะ ก็อยู่ดีมีแฮง อยู่ดีกินแซ่บเลยน้องผม ทีมงานผู้เฒ่าเฮา ขั่วหนูแซ่บๆ ครับผม หัวอากาก อ.บุญครับ อ.อ้วน อ.สนอง มาถือ 14 เป็นหยัง ออก 04 โอ้ย ไปกับ คันยามถืกเลขนี่เว้าหยังก็ม่วนเนาะ เออ ไปเด้อ คันยามถืกนี่ เว้าหยังก็ดูดีไปเบิด ไปยม เออ เดี๋ยวทำนี่ บ่เบิ่งนี่ บาดเอาไปมา ไป แซ่บบ่ มันก็แซ่บ มันก็กินได้ จะไปคิดมากเองว่าเค็ม กินกับข้าวมันก็พอดีเนาะ ไอ้อ้วนเนาะ แม่นบ่ แม่น ได้หลายจะบ่ บ่หลายก็ได้อัน นี่แหละพี่น้องผม ขั่วหนูตัวน้อยตัวใหญ่เป็นหยังจั่งเฮ็ดกินอิ่มได้ ก็ได้ถ้วยหนึ่งพอดี พอดีพี่น้องเอ้ย ไปแย่ให้ค่อยมื้อนั้นได้ 120 อีกได้อยู่รถต้นหลังบ้าน จัดไปพี่น้องผม เอาแย่ไข่มดแดงบ่เย็น มีบ่ โอ้ย เดี๋ยวไปเบิ่งแย่ไข่มดแดงกันต่อพี่น้องผม กินขั่วหนูก็กินไป แซ่บๆ มาแล้วพี่น้องผม อ.บุญเลิศ สิดื่มมันให้ลืมเธอพี่น้องผม ครับพี่น้องผม อ.บุญเลิศว่าดื่มเพื่อลืมเธอว่าซั่นพี่น้อง ไปจัดบั้งใหญ่มาแล้วพี่น้องผม ถืกใจ ส.สนองคักเนาะพี่น้องเนาะ เอ้า ฟังทางนี้ไปยังไงก่อน แย่ไข่มดแดงอยู่ต้นลำไยหวานพี่น้องผม อยู่ไสล่ะคุณแม่ แย่ให้เบิ่งเลย แย่ให้เบิ่งเลย ป๊าด เอาผมสิซื้อเอาดอก 20 บาทเบิดนี่ เอาเป็นหยังคือหัวบาทนี่ ซื้อ 20 บาทบ่ได้บ่พี่น้อง โอ้ แย่จ่อๆ ซ้ำนี่บ่เย็นนี่ ใส่หั่งน่ะ โอ้ นี่พี่น้อง แย่ไข่มดแดงขั่วหนู แล้วก็มาแย่ไข่มดแดงต่อคลิปนี้ รับรองว่าพี่น้องได้สองเด้ง พี่น้องเอ้ย ว่า นี่เด้ เอาแล้วบ่นี่ มดแดงล้วนๆ แล้วพี่น้องผม ครับ เอา หา อันนี้สิเอาไปกินหรือเอาไปขายครับผม ไปขาย โอ้ย ยายผู้สั่ง เออ กันหำ เออ โอ้ย โอ้ ลูกมาจากกรุงเทพฯ โอ้ นี่ นี่ หั่งพี่น้องผม เดี๋ยว ต้นจังสีหั่งน้อยๆ ไข่หลายๆ เนาะพี่น้องเนาะ เอาไป โอ้ย มดแดงกัดหำ เออ มันเหี่ยวใส่พร้อมดีเนี่ยเนาะ โอ้ย เหี่ยเบิดเลย เหี่ยพี่น้องผม เหี่ยเบิดเลย หมดแล้ว หมดแล้ว แต่เก่ามันหั่งอุ้มปุ่มอยู่ แม่นเด้ เบิ่งไว้โดนแล้วบ่ครับนี่ จ่อๆ พ่อใหญ่สนองคือบ่คิดพ้อ พ่อใหญ่สนองเขาเล่าบ่ทัน พ่อใหญ่สนองบ่คิดพ้อเนาะ คุณแม่ลอยพ้อ คุณแม่ลอยจัดการต่อเลยพี่น้องผม เอา เฮ็ดไป แนวอยากแนวกินดอกพี่น้องผม โอ้ย ไข่หลายคักเดียว โอ้ย พี่น้องผม แตกสวด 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 จัดไป ไป จัดไป ครับผม จัดไปพี่น้องผม โอ้ ได้การอยู่ ได้การอยู่ ละอยากเห็นแย่ไข่มดแดงก็เห็นพี่น้องผม มันพลาดได้จังไดพี่น้อง อยู่หั่นมันพลาดได้จังได เจ็บปวดเด้ อุตส่าห์หน้ามึนบึ้มวางกระโพกไปอย่างดี เอาหั่งนี่เด้ บ่มีส่ำบ่ นี่เด้หั่งมดแดงตัวนี้ ฮะ โอ้ย หั่งเป่าพี่น้อง หั่งเป่า ใส่ไปเบิ่ง ได้หลายปานใดแล้ว ให้พี่น้องได้เบิ่งกัน จกเบิ่ง เออ พี่น้องผม จกเบิ่งเอา เออ โอ้ย สุดยอดพี่น้องผม อุ้ย ไข่มดแดงเป่งๆ เลยพี่น้องเอ้ย สุดยอดพี่น้องผม กัดพี่น้อง กัดขึ้น ขาขึ้นได้ โอ้ย ออนซอนพี่น้องเอ้ย เบิ่งเอาพี่น้องผม สุดยอด สุดยอดพี่น้องผม กัดพี่น้องผม เอา ขอบคุณทุกไลค์ทุกซับทุกการติดตาม ขอบคุณคุณแม่ลอยเด้อ ครับผม ทุกซับทุกการติดตาม กัดมือพี่น้องผม บักหลายเลย เอา ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพที่เว้าไปบ่มี ขอโทษขออภัยเด้อพี่น้องเด้อ พ้อกันคลิปหน้าครับผม คลิปนี้เอาไว้ส่ำนี้ ขอบคุณที่การบ่ข้ามโฆษณาเด้อพี่น้องเด้อ อยู่ได้ด้วยพี่ด้วยน้อง เสื้อก็หวังว่าสิถึงมื้อนี้เด้อครับเด้อ เสื้อที่ส่งไปหวังว่าสิถึงมื้อนี้ ใส่ให้บ่าวมีแหน่ ใส่แล้วก็เว้าให้บ่าวมีฟังแหน่ว่ามันงามบ่งาม มันใส่ดีบ่ดีพี่น้องผม พ้อกันคลิปหน้าครับ ขอบคุณครับ สวัสดีครับ ขั่วหนูแย่ไข่มดแดงพี่น้องผม พุ้น โตดโปดอยู่พุ้น